శ్రీ దక్షిణామూర్తి నవరత్నమాలా స్తోత్రం. మూలే వటస్య మునిపుంగవసేవ్యమానం ముద్రావిశేషముకుళీకృతపాణిపద్మం మందస్మితం మధురవేషముదారమాద్యం తేజస్తదస్తు హృదయే తరుణేందుచూడం. శాంతం శారదచంద్రకాంతిధవళం చంద్రాభిరామాననం చంద్రార్కోపమకాంతికుండలధరం చంద్రావదాతాంశుకం వీణాం పుస్తకమక్షసూత్రవలయం వ్యాఖ్యానముద్రాం కరై బిభ్రాణం కలయే హృదా మమ సదా శాస్తారమిష్టార్థదం. కర్పూరగాత్రమరవిందదళాయతాక్షం కర్పూరశీతలహృదం కరుణావిలాసం చంద్రార్ధశేఖరమనంతగుణాభిరామా ఇంద్రాదిసేవ్యపదపంకజమీశమీడే. ద్యుద్రోరధస్వర్ణమయాసనస్థం ముద్రోల్లసద్బాహుముదారకాయం సద్రోహిణీనాథకళావతంసం భద్రోదధిం కంచన చింతయామః. ఉద్యద్భాస్కరసన్నిభం త్రినయనం శ్వేతాంగరాగప్రభం బాలం మౌంజిధరం ప్రసన్నవదనం న్యగ్రోధమూలే స్థితం పింగాక్షం మృగశాబకస్థితికరం సుబ్రహ్మసూత్రాకృతిం భక్తానామభయప్రదం భయహరం శ్రీదక్షిణామూర్తికం. శ్రీకాంతద్రుహిణోపమన్యుతపనా స్కందేంద్రనంద్యాదయः ప్రాచీనా గురవోపి యస్య కరుణాలేశాద్గతా గౌరవం తం సర్వాదిగురుం మనోజ్ఞవపుషం మందస్మితాలంకృతం చిన్ముద్రాకృతిముగ్ధపాణినళినం చిత్తం శివం కుర్మహే. కపర్దినం చంద్రకళావతంసం త్రినేత్రమిందుప్రతిమాక్షితాజ్వలం చతుర్భుజం జ్ఞానదమక్షసూత్ర పుస్తాగ్నిహస్తం హృది భావయే శివం. వామోరూపరి సంస్థితాం గిరిసుతామన్యోన్యమాలింగితాం శ్యామాముత్ఫలధారిణీం శశినిభాం చాలోకయంతం శివం. అశ్లిష్టేన కరేణ పుస్తకమథో కుంభం సుధాపూరితం ముద్రాం జ్ఞానమయీం దధానమపరైర్ముక్తాక్షమాలం భజే. వటతరునికటనివాసం పటుతర విజ్ఞానముద్రితకరాబ్జం కంచన దేశికమాద్యం కైవల్యానందకందళం వందే. ఇతి శ్రీ దక్షిణామూర్తి నవరత్నమాలా స్తోత్రం.